엄마. 이거 뭐야? 나 왜 이거 입고 있어? 그거 네가 휴가 나올 때 입고 나왔잖아. 아, 진짜? 부대는 어때? 많이 힘들진 않아? 은근히 힘들 게 뭐 있어. 선임들이 괴롭히거나 그러진 않아? 아, 안경제비들이 괴롭히긴 누굴 괴롭혀. 엄마, 이거 뭔 소리야? 이거 공사해? 사람들이 너 잡으러 왔나 봐. 뭐? 야! 데리고 나와. 잠깐만. 엄마! 나와, 빨리! 지금, 와! 데리고 나와! 엄마! 구속시켜! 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 여기! 너 뭐하냐? 야, 눈을 찌르면 어떡해. 자는 애한테. 죄송합니다. 아니 근데 걔는 코를 왜 이렇게 심하게 골아? 아, 심형 코 관리 안 하냐? 어? 아, 그거 제가 어떻게 합니까? 필승! 야, 신병 괜찮아? 아, 좀 괜찮습니다. 예. 형, 괜찮아? 괜찮아. 아, 걱정하지 마. 뭐래? 아, 이게 어제 잘 때는 눈이 괜찮았는데 그 아침에 일어나니까 눈이 너무 빨개져가지고 예. 원래 어머니가 그 면회오식으로 돼 있어가지고 그 제 거 안약 있던 거 좀 눈에 넣었더니 괜찮아졌습니다. 예. 아, 다행이네. 필승! 신병 면회 잘했냐? 아, 예, 잘했습니다. 예. 너 왜 자는 동기 눈을 찌르고 그러냐? 어? 죄송합니다. 너네 다치면 너네 둘 문제로 끝나는 게 아니잖아. 죄송합니다. 그래, 잘하자. 예, 알겠습니다. 박변장님, 이것 좀 드시겠습니까? 뭐야 이거? 아, 이게 그 저희 동네에서 이 아는 사람들만 아는 그 햄버거인데 제가 그 어머니한테 말해서 좀 가져오라고 했습니다. 예. 그래. 얘 근데 이거 내무실에 이거 어떻게 가져왔어? 아, 예, 그 박변장님 드시라고 가져왔습니다. 그래, 너 먹어라. 감사합니다. 잘 먹겠습니다. 아, 그리고 그 이변장님, 이제 저 코 고는 거 그 걱정 안 하셔도 될 것 같습니다. 뭔데? 아, 이게 저희 그 어머니가 같이 가져오신 건데 이게 자기 전에 이게 코에 꽂고 자면은 그 코 고는 소리가 아예 안 들린다고 합니다. 예. 그래, 신명 씩씩하네. 아닙니다. 예. 수고. 수고하십시오. 필승. 과이뱀님? 이거 혹시 지금 먹어도 됩니까? 갔어? 네, 가셨습니다. 과이뱀님? 야, 이 빨새끼야. 아이, 진짜, 씨. 야, 너 이거 왜 가져왔냐? 야, 너 이거 알았어, 몰랐어? 너 이거 애들 안 알려줬어? 야! 이거 오민섭? 알았냐고, 몰랐냐고. 근데 이거 어머니가 가져가라고 했는데 말입니다. 엄마 핑계 대냐? 죄송합니다. 이거 미친 빵 하나 가져와서 뭐 어쩌라고, 씨. 죄송합니다. 이변자님? 빨변자님 다시 오시는데 말입니다. 야, 치워, 이거. 네, 알겠습니다. 야, 나. 예, 알겠습니다. 형, 이거 왜 가져왔어? 형! 뭐해, 지금? 빨리 버려. 버리라고, 진짜. 박변자님 먹어도 된다고 했어. 개소리야. 내가. 버리라고, 이거. 갑자기야, 진짜. 야, 안경 벗어, 씨발. 내가 네 눈깔 똑같이 찔러줄게, 개새끼야. 지랄하지 말고 조용히 해. 진짜. 앉아. 진짜 죽여버리기 전에, 진짜. 뭐라고! 개새끼야. 야, 절대 조용히 좀 해. 밖에 다 들려. 진짜 죽여버리고 싶다, 진짜. 준비 다 했어? 예, 그렇습니다. 신병, 코골이 잘 찼어? 예, 여기 준비 됐습니다. 그래. 자. 자.
불 끄겠습니다. 저 진짜 되는 거 맞아? 오 진짜 되나 보네. 그래 다행이다. 자제 좀 이제 진짜. 아들 왔어? 엄마 이거 뭐야? 차야, 차. 엄마가 좋은 거 사왔어. 마셔. 나 차 안 먹어. 비싼 거야. 일본에서 사왔어. 안 먹어 안 먹어. 아이고, 먹지 마라. 엄마 저 물 끓잖아. 엄마 이거 어떡하냐? 깨워야 되나? 진짜. 야, 바쁜 전까지 깨면 어때? 어떻게 깨워 그럼? 깨워 지금. 깨워. 잠깐만 야, 재수가 못 쉬는 거 아니야? 깨워 되나? 깨워야 되는 거 아니야? 뭐야 지금? 야, 이거 떨어져 나간 거 같은데? 잠깐만 야, 냅둬. 이제 안 건다. 걔 건드지 마. 건들지 마. 알았어. 형 어떻게? 깨워. 아이씨. 야, 불 켜. 불 켜겠습니다. 야, 얘 깨워. 형, 깨워. 빨리 일어나. 빨리 안 일어나?